আমরা এই খেলাটা দেখাইরাম। প্রবাসী যারা আছইন, দেশো যারা আছইন, তারা আনন্দিত অইবা যে আনকমন একটা মাঠ, আনকমন একটা মাঠর আনকমন খেলা আপনারা উপভোগ কররা। আপনারা দেখরা এগাল কান্দাত সিলেট সুনামগঞ্জ হাইওয়ে সড়ক, হাইওয়ে সড়কে দিয়া হাজার হাজার গাড়ি যার। এখানো জাল লাগানি অইছে যাতে হাইওয়ে রোডো যাতে বল না যায় এবং খুব সুন্দর এই খেলাটা। গত বছর তো চালু অইছিল না নি? হ্যাঁ, হ্যাঁ। গত বছর অইছে এবং এই বছরও অইছে। নাম্বার দিয়া দিও, ফাইনাল। নাম্বারটা নিও গি আমার। মনে আছে দি। তোমরা একজন আরে, নাম্বার কইতাম, এটা ভুলে গেছি। নাম্বার কইতাম, এটা ভুলে গেছি। সময় আমারে দিও একজন মাতার লাগি নাম্বার। কোন? লাইভো। আচ্ছা, আচ্ছা, দিবা। কমিটির পক্ষ থেকে একজন দুজন মাতলায় নে। আচ্ছা, আচ্ছা। ফাইনাল কবে, কিতা কবে? কত নাম্বার দাও? এটা লাগবো, আমার কাছে পাগল করবো। 8836। সেভ করলো, সাগর লেখিয়া। মনে আছে। ইতিমধ্যে দেখতে পাচ্ছি, কইয়া দিলাই, সিলেট ম্যাগাজিন টিভির লাইভ করে, চাইলে পরে দেখতে পারবা, ইউটিউবে সার্চ মারিয়া। আচ্ছা, তুমি লাইভে দিবে? লাইভে চলের তো। ম্যাগাজিনে? ও, লাইভ চলের তো। আচ্ছা। কখনো আমায় দেখতে পারবা, কিন্তু আমার না। আইলে। তোমরা আমার দাও, ডাটা অন করে দাও, আমি দিলাম। সিলেট টুকের বাজার হায়দরপুর থাকি আমরা লাইভটা দেখাইরাম, আপনারা দেখউক্কা। আমরার গেছে খুবই ভালা লাগের মাঠটা। এবং আপনারা জানেন যে সিলেট টুকের বাজার নয়গ্রামর একটা খেলা আছে, ও খেলাটা কালকে মনে হয়, এটা কোয়ার্টার ফাইনাল কালকে। ডাটা আছে তো, ডাটা আছে। অন করা নি? দিল, ছাড়ছো। ওটা ইউটিউবে নেই। হয়, হয়। খুব মজার খেলা। ফেসবুক লাই তোমার? না, না, ফেসবুক না, ও তো হইছে। প্রিয় দর্শক, আপনারা, মিনি ফুটবল এবং পুষ্কুনির মাঠ। মূল আকর্ষণ অইলো গিয়া এখানো যে পুষ্কুনির মাঠো খেলা কিলা অয়, যে পুষ্কুনি, আস্তা বছর মানুষে গোসল করইন, কিন্তু যখন শুকনার সিজন আয়, তখন তারা মাঠটারে, পুষ্কুনিটা সেচাইয়া মাঠটা তৈরি করইন এবং তৈরি করিয়া অনেক মজার খেলা, আপনারা খেলা উপভোগ করউক্কা, দেখউক্কা, এবং শত শত মানুষও এখানো আছইন, চতুর্দিকে মানুষ কিন্তু, ও দেখউক্কা আপনারা, মানুষর অভাব নাই। হয়, হয়। লাইভ চলের, লাইভ চলের। হয়। খুবই সুন্দর খেলা চলে এবং মানুষ, প্রচুর মানুষ রইছইন পুষ্কুনির আশপাশ এলাকাত আপনারা দেখরা। এবং চতুর্দিকেও কিন্তু মানুষ, এখানো জাল রাখা আছে, যার ফলে দেখা যার না। এই জালর বাইরে কিন্তু মানুষ আছে, আপনারা দেখলে বুঝতে পারবেন। হ্যাঁ, হ্যাঁ। জেলানুর সুনামগঞ্জ, অসংখ্য ধন্যবাদ। আমরা একটু জায়গা দেবো বাবা। রে বাড়ি। ইয়া আল্লাহ রে, স্ট্রাইক দিল, দিছে। লিটনর আলতলা দি স্ট্রাইক না, তাইলে এখান দিল রে। না, ট্রেনার। ও ভাই সাহেব। ও। এই দুইটা নতুন দল। গোল হয়ে গেছে, আপনারা দেখা, গোল হয়ে গেছে। খেলা শুরু হওয়ার 4-5 মিনিটের মধ্যে গোল হয়ে গেছে। এই টিম যারা খাইবে, এরার নাম কিতা? কালীগাঁও। আরে দিল যারা। ফিরপুর এবং কালীগাঁও কাছাকাছি দল। কালীগাঁও গোল খাইলো আর ফিরপুরে দিল। এখন খেলা জমবো বালা, আপনারা দেখউক্কা, ওয়াও, সুপার লাগছে। Thank you. জেলা নিউজের প্রিয় মানুষ। না, ছেড়ে দে, ছেড়ে দে, ছেড়ে। মার, মার। এ মার। ছেড়ে দে। গোল দে। ঐতিহ্যবাহী পুকুরর মাঠ। এটা আপনারা দেখরা যে এটা মাঠো কোনোদিন খেলা দেখছইন নি, মিনি ফুটবল? পুষ্কুনি যেখানো বৃষ্টির সময় গোসল করইন মানষে, ডেক বাসন ধইন, হাতরাইন। ও মাঠো কিন্তু আছে খেলা অর। প্রচুর মানুষ, যত সময় যার মানুষ বাড়া। দেখউক্কা, চতুর্দিকে মানুষ, উপরে নিচে, মানে, এটা স্টেডিয়ামর মতো মনে অর আর কি, উপরে নিচে মানুষ। চকর বাজার দুইটা ফুটবল খেলা অয়। আপনারা জানইন যে বড় যে ফুটবল খেলা অর এগু কালকে, 3 দিন গ্যাপ আছিল, কালকে তো শুরু অইবো আবার। খুব জমছে খেলা। উফ। আউট গেছে কি বল? খুব জমাইল খেলা। শটাশটি শুরু অই গেছে গোল একটা খাওয়ার পর থাকি। আপনারা দেখরা, খুবই মজার মাঠ, খুবই মজার খেলা। হ্যাঁ, 10 মিনিটর খেলা, 10, 10 মিনিট। আপনি নিয়ে গেছে। ছোট ছোট বাচ্চাদের খেলা দেখা যায়। প্রবাসী যারা আছেন, তারা খেলাটা দেখে খুব এনজয় করবো, আমরা বিশ্বাস করি। এবং আমরা বিশেষ করি আমার প্রবাসী ভাই বন্ধুদের লাগি আমরা সবসময় এই ধরনের ন্যাচারালি সুন্দর সুন্দর ভিডিও, বাস্তবমুখী ভিডিওগুলা উপভোগ করার সুযোগ করিয়া দিই। দুই টিমর খেলা চলের, গোল একটা হয়ে গেছে। সোহেল আমিন, সিলেট হাসান মার্কেটের সুন্দর লাইভ দেখেছি ভাই, thank you Sohel ভাই। আমরা তো চেষ্টা করি আপনারারে দেখাইবার লাগি। আর জেলা নিউজ সুনামগঞ্জ যেটা, এই এরারে ধন্যবাদ জানাই, আমার প্রিয় মানুষ অই গেছইন, কারণ সব লাইভ দেখইন জেলা নিউজ সুনামগঞ্জ। অসংখ্য ধন্যবাদ সুনামগঞ্জ থেকে দেখার লাগি। সুনামগঞ্জর অনেক লাইভও দেখছইন, আর সিলেটর সব লাইভগুলা দেখইন। আপনারার কার কিলা লাগে, আপনারা যদি কমেন্ট করেন, আমরার ভালা লাগে। আবারও কমেন্ট, অনেক কমেন্ট করেন জেলা নিউজ সুনামগঞ্জ, আমার কমেন্ট পড়েন না কেন? আমি জেলা নিউজ সুনামগঞ্জর কমেন্ট পড়ি না কইলে কষ্ট লাগবো, কারণ আপনার কাছে আমি কৃতজ্ঞ। আপনার ভালোবাসায় আমি মুগ্ধ। আপনি যে এত ভালোবাসা আমারে দিছইন, আমি শুকরিয়া আদায় করি আল্লাহ তাআলার কাছে যে এত ভালোবাসা আপনার ভিতরে আছে, আর আপনি আপনার অন্তর থেকে আমারে এত ভালোবাসা দিছইন। আমি খুশি হইলাম যে আমার প্রত্যেকটা নিউজ আপনি দেখইন, প্রত্যেকটা ভিডিও আপনি দেখইন, লাইভ যতটা ভিডিও করি আমি, প্রত্যেকটা ভিডিও দেখি আপনি আসেন এবং কমেন্ট করেন। আমি জানতাম না আসলে আপনার ভিডিওগুলা সবসময় দেখইন, সবসময় নেটো থাকেন কিনা, তো মনে হয় নেটো থাকেন। এই সুন্দর পরিবেশর খেলা কিলা লাগে, আরো 10 মিনিট খেলা দেখাইয়া আমরা লাইভ বাদ দিলাইমু। আর 10 মিনিট আছে খেলা। পাতারি পাতারি শট অর এখন। দেখো কতক্ষণ নিচে, পুষ্কুনির গাড়া একেবারে নিচে হইল গিয়া খেলা। না, এই ধরনের খেলা খারাপ লাগলো। এই যে শটগুলা দিরা তারা, আন্তাজি খালি আউট দিরা, এগুলা কিন্তু ভালা লাগে না। তারা গোল দিলে করে এখন খালি আউট করবা, খেলা খাতারে মারবা, এটা ঠিক নাই। গোল, গোল। আহ, এর লাগে গোল হয়ে গেছিল রে। ছোট ছোট বাচ্চাদের খেলা। হ্যাঁ, হ্যাঁ, হ্যাঁ। শট অর, ভালা শট অর। বাহ, বাহ, চমৎকার, চমৎকার খেলা। আমরা একটু সামনে যাই, সামনেই দেখাই। আ যাও। দুম শটাশটি চলের, দুম শটাশটি চলের, দুম শটাশটি চলের, কিন্তু গোল তো একটা হয়ে গেছে, এর লাগি শটাশটি চলের। আপনারা দেখুন, আমরা তো আছি পুকুরের মাঠো, এই মিনি ফুটবল খেলা। মাঠটাও কিন্তু আনকমন। বুঝছেন? বল আউট হয়ে গেছে। 10, 10, 20 মিনিট খেলা, আর মনে হয় 5 মিনিট আছে, 5-6 মিনিট আছে। সোহেল আমিন ভাই, ধন্যবাদ ভাই, আপনাকে অসংখ্য ধন্যবাদ। আপনারা যদি একটু শেয়ার করেন, আমি খুশি হইব। শট চলের, দুনটা লাগিয়া শট। হ্যাঁ, জেলা নিউজ তো, আমরা তো সব ভিডিও ভালা লাগে আপনারার। আমরার উপরে পড়িয়া আছে, তোরা লাগি বল, আমরা সরছিলাম একটু। অয়, অয়। তারা গোল দিছে, আস্তে আস্তে মারতা, জুরে মারেন কেনে? কইয়া দিলে নি আফগান। বাবা, এ খালি ওবায় আয় কিতা বা বল? বল খালি ইবাদি আয় কিতা, বুঝলাম না। আয়, দে শট। তুইও মার। ঘুম দিছে না, উল্লা শট ওর। গোল তো এরা খাইছে না নি? ওই, ওই, খালি গাইয়া? খালি গাও না নি? খালি গাইয়া। আর দিছে কে? হ্যাঁ? দিছে এরা। এরা হায়দরপুর নি? পীরপুর। পীরপুরে দিছে আর খালি গাইয়া খাইছইন। কান্দা কান্দার মানুষ সব। আচ্ছা, আপনি ফুটবল খেলতে পারেন? আমি ফুটবল খেলা খেলতাম পারি, তবে অত মানুষের সামনে খেলতাম পারি না। যদি নিরাই নিরাই হয়তো খেলা যায়। দে বাড়ি, ফালাইয়া বাড়ি দে। দে। বল গেছে গি একবারে উপরে। গুলি লাগি গেছে খেলা, হ্যাঁ? খালি শট চলের, শট। মার দৌড়াইয়া, দে বাড়ি ফালাইয়া। গোল হয়ে গেছে, গোল হয়ে গেছে। গোল হয়ে গেছে। বুঝি গেছে না নি? সমান সমান হয়ে গেছে, গোল একটা হয়ে গেছে, বুঝি গেছে গোল। আপনারা দেখলা, এখন খেলা কিন্তু লম্বা হয়ে গেল। খেলা লম্বা হয়ে গেছে। আবার চালু। দে। অইবো, অইবো। জুতা উতা গেছে গি? ও, জুতা উতা গেছে গি, ও তো। দে। ই খেমাই দিল বে, আমার উপরে দিল। গোল করে দিকে হামাই গেছে। আহা, প্লেয়ার শুয়ে আছে, পুঁতে আছে, বুঝছেন? আহমেদ তাফসান, ও ভাই, সিলেট কোন জায়গা খেলা? এটা সিলেট টুকের বাজার, সিলেট সদর, টুকের বাজার, সিলেট সুনামগঞ্জ সড়কর লগেও হায়দরপুর পুষ্কুনির মাঠ, মানে পুকুরের মাঠ। এটা পুকুর থাকে বর্ষার সময়, আর বর্ষা শীতের সময় খেলার মাঠ হয়ে যায়। ও দেখউক্কা, ও দেখউক্কা উপরে উপরে মানুষ যার আনে, আর ও দেখউক্কা গাড়ি যার। সুনামগঞ্জ রোড, সুনামগঞ্জ রোডের লগে ও দেখউক্কা গাড়ি যার, হাইওয়ে রোড। প্রচুর মানুষ। ও দেখউক্কা জাল দেওয়া হয়েছে রাস্তাত, ও দেখউক্কা বড় গাড়ি যার। কত বড় গাড়ি যার। আহমেদ ভাই, বড়ইকান্দি দেখরা, অসংখ্য ধন্যবাদ। আপনে আইউক্কা, ব্রিজ পারাইয়া টুকুর বাজার। খেলা চলবো, প্রতিদিন খেলা আছে। ভালা করি চিনরা, আইউক্কা আপনে, আইয়া দেখিয়া যাইবা, নিজর চউখে দেখবা, ভালা লাগবো। এবং প্রতিদিন খেলা আছে, ফাইনালর আগ পর্যন্ত প্রতিদিন খেলা অইবো। আর মাত তো বুঝাও যায় না। খেলার টাইম শেষ, বাঁশি দিলাইতা পারইন রেফারিয়ে। আর 1 মিনিট হয়তো আছে। হ্যাঁ, এখন আপনারা দেখবা খেলা টাইব্রেকার, টাইব্রেকারে খেলা অইবো। খুবই সুন্দর মাঠ, উপর থাকি খেলা দেখা যায়। আশা করি ভালা লাগে। আপনারা দেখরা যে পুষ্কুনির মাঠ, পুকুরর মাঠ। আমরা টাইব্রেকার দেখাইমু এখন। টাইব্রেকার শটে খেলা ফাইনালো যাইবো। কে জিতলা কে হারলা। অউ দেখো কত বড় বড় গাড়ি নিয়া। পুষ্কুনির পারো কত মানুষ উবা দেখা যায়, গাছ আছে। তারা প্রচুর টাকা পয়সা করছইন, বিভিন্ন লাইট লাগাইছইন। আগাও। যাই হোক, টাইব্রেকারটা দেখাইমু। টাইব্রেকার দেখউক্কা আপনারা। সিলেট টুকের বাজার হায়দরপুর পুকুরর মাঠ, সিলেট সুনামগঞ্জ সড়কর লগে। আপনারা দেখরা যে গাড়ি যার, টাইব্রেকারের জন্য বল অপেক্ষা করে। কুয়াশা অনেকটা পড়ি গেছে, যার কারণে একটা ঝাপসা লাগে। আর কখনো হবে। আরো অইবো, কিন্তু আমরা লাইভ দেখাইতাম না, আমরা অউ খেলা বাদে বিদায় নিমুগি। আমরা যে খেলা দেখাইরাম, আপনারা জানইন, সিলেট সুনামগঞ্জ সড়কর টুকের বাজার হায়দরপুর থাকি। অউ দেখউক্কা গাড়িগুলা যার এবং বল সেফ রাখার লাগি জাল দেওয়া অইছে, আপনারা দেখরা জাল আছে এবং জালর বাইরে অনেক মানুষ আছে, চতুর্দিকে মানুষ। এটা একটা মিনি স্টেডিয়ামর মতো লাগে আর কি। স্টেডিয়ামর গ্যালারিত মানুষ আছে, আর নিচে মাঠো খেলা চলে, বা দেখে বুঝতে পারবেন। তাও দেখো, কত মানুষ। মানে, পুষ্কুনি। খেলা 1 গোল 1 গোল অইছে। এখন লটারির মাধ্যমে টাইব্রেকার শটে গোল অইব। আমরা দেখি কে জিতইন। কালিগাঁও এবং ফিরফিরর মাঝে খেলা অর। সিলেটের magazine YouTube channel. আগে সিলেটের ইত্যাদি আছিল, এখন সিলেটের ম্যাগাজিন। বাংলা বা ইংলিশে মারলেও আইব। পরবর্তী টিমও মাঠো লামি গেছে। টাইব্রেকার শট শুরু অই গেছে, আমরা দেখি এখন টাইব্রেকার শটও কিতা ঘটে। টাইব্রেকার শট শুরু। পয়লা শটও বারা গেছে গি। পয়লা শটটাও বারা গেল গি। আমরা দেখি কি বাদে কিতা ঘটে। হ্যাঁ, ভিতরে গেছে। ভিতরে গেছে গি। জাভেদ ভাই লেখছইন হাই, জসিমউদ্দিন তালুকদার, কার কার খেলা ভাই? কালিগাঁও এবং ফিরপুর। কালিগাঁও এবং ফিরপুরের মধ্যে, দুই টিমের মধ্যে খেলা অর। গোল, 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 গোল। গোল অইলে একটা গোল ব্যবধান আছে। ইতিমধ্যে দেখতে পাচ্ছি, মাঠে কালো ব্যানার বসছিল। গোল অই গেছে। গোল। জসিম তালুকদার ভাই thank you লিখছেন, আপনারারে অসংখ্য ধন্যবাদ। আর মনে হয় লাস্ট বল মনে হয় ওটা নাকি তো। লাস্ট বল সম্ভবত। গোল, গোল। কিতা অইলো? ফাইনাল অইলো? সমান সমান। তাইলে আবার শট অইবো। যাই হোক, সমান সমান অই গেছে। 3টা 3টা অইছে, ছয়টা বল। এখন মনে হয় আরো দুইটা দুইটা অইবো লাগে। আমরা দেখি খেলাটা জমি গেছে লাগের। বারা, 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 বারা। বারা গেছে আবার বলটা। শত শত দর্শক চতুর্দিকে আপনারা দেখা। দেখি আবার শটটা। 1টা 1টা আছে। 1টা 1টা দেখায়, ফিরপুর, ফিরপুর জিতে নিছে। মিরপুরে জিতে গেছে, আপনারা দেখলা, অনেক আনন্দ উল্লাস চলের। মিরপুর জিতেছে। আর যাই হোক, প্রিয় ভিউয়ার্স, আমরা দেখাইলাম আপনারারে ঐতিহ্যবাহী মিরপুর হায়দরপুরর পুকুরর মাঠ থাকি খেলা। আমরা আশা করি আপনারার ভালা লাগছে, ভালা লাগাটা আমরার সার্থকতা। একটু ব্যতিক্রমী খেলা এর লাগি আমরা দেখাইলাম। আপনারা জানেন, সিলেট ম্যাগাজিন টিভি থাকি আমরা সবসময় আপনারারে ন্যাচারালি বাস্তবমুখী কিছু ভিডিও দেওয়ার চেষ্টা করি। আমরা বিদায় নিরাম গি, আবারও অন্য কোনো দিন যদি আপনারার ভালা লাগে, বেশি বেশি শেয়ার করেন, বেশি বেশি ভিউ করেন, তাইলে অন্য কোনো দিন দেখাইমু আবারও খেলা। আজকের মতো অখানো বিদায়, আল্লাহ হাফেজ। লগে থাকুক্কা, আমরা আবার আই যামু কিছু সময় পরে। অত সময় আছলাম আমি আমির হোসেন সাগর, আবারও দেখা অইবো, কথা অইবো, ও পর্যন্ত। ভালা আছো নি? ও। হ্যাঁ, হ্যাঁ। ও, তুই না তোমার বাজার। লালবাজার। তোমরা তো আইতে পারছো, তাহলে যাই কি? আচ্ছা, দেখি আমি আইলাম। আপনারা দেখলা, খেলা দেখাইছি, অবশ্যই আপনারার ভালা লাগছে। ও দেখউক্কা, জাল দিয়া রাখা অইছে। কিতা খবর, আপনেও আইছইন নি? অয়, অয়। আপনেও আইছইন দেখা যায়। হ্যাঁ। আছইন তো ভালা, না নি? বাবা। প্রচুর ব্যবসাও চলের এখানো, ব্যবসায়ী দোকান দোকানও বইছে। সোহাগ ভাই, ভালা আছইন নি আপনে? ও, খেলা দেখাত না কিতা? আচ্ছা। শরীর সুস্থ তো? ও, মোটামুটি আছে আর কি। ও, আমারে কইছে রে বাবা। খাও, খাও। আছো না নি? খাও কিচ্ছু। ও, খাইমু না, রাখো, লাইভটা শেষ করি লাই। আর সিলেট সুনামগঞ্জ সড়ক, একবারে হাইওয়ে রোড। আমার সহায় যে তুরস্ক তাই খেলা দেখে। আর হাইওয়ে রোডর লগেউ একবারে এই খেলাটা পড়ছে হায়দরপুর। অউ দেখউক্কা, জমজমাট খেলা চলের, প্রচুর মানুষ। অউ দেখো, তুমি খাইরা একটা উপাস লাগানো, বাস। অউ দেখো, অউ দেখো। উপাসে মানুষ বাঁচছে। তা কিতাবে? তা গরমে না ঠান্ডা খাইরায় তোমরা? প্রচুর মানুষ। অউ দেখউক্কা, আমরা রোডো আছি। মেইন রোডর লগে খেলা, রোড তো আপনারা দেখরা। হায়দরপুর মাঠ। দেখরা নি? জাল দিয়া, বেড়া দিয়া পুষ্কুনির মাঠো খেলা। আমরা বিদায় নেই কি? আপনারার গেছে কিলা লাগছে কমেন্ট করবা, শেয়ার করবা। ভালা থাকউক্কা। মসজিদ। আল্লাহ হাফেজ।